ก็มีครอบครัวของเพิ่น ลูกเต้าของเพิ่น แสดงว่าลาวน่ะก็บ่ได้ เฮาก็บ่อยากรบกวนเพิ่น ว่าญาติพี่น้องน่ะถิ่มเนาะ ไปหาสู่ของเฮาเบิ่ง เอื้อยน้องเพิ่นก็เบิ่งก็แยงเฮาอยู่ แต่ว่าบ่อยากรบกวนเพิ่น มันก็ลูกเต้าเพิ่นก็หลายคนแล้ว เฮาก็บ่อยากเป็นอันนั้นให้เพิ่นอีก บ่อยากเพิ่นมีว่าอันนี้นำเฮา ก็เลยว่าเลือกสิมาอยู่แบบนี้ คนฝากเอามาให้ก็ให้ได้ เอาไปให้เพิ่นเบิ่งเพิ่นแยงให้ เอา คือตอนนี้น่ะทางน้องน่ะได้สมัครงานไว้แล้ว แม่น ได้แล้ว โทรหางานไว้แล้ว แม่น แต่ว่าเรื่องลูกเรื่องเต้านี่ไผสิเอานี่ก็มีแต่ว่าเฮาสิโทรเพิ่มเติมกับพี่กับน้องก่อน แม่น อ๋อ แต่ว่าน้องน่ะได้แล้วเวียกนะ แต่ว่ายังแต่ติดแต่ว่าสิ หาเวียกไว้แล้ว ว่าสิไป แม่น เวียก ได้แล้วเวียก ลูก สิเรื่องลูกนี่เดี๋ยวสิโทร ถ้าว่านั้นก็สิโทรปรึกษากับพี่กับน้องก่อน แม่น อ๋อ สิปรึกษากับพี่กับน้องว่าเพิ่นสิเอาลูกให้เฮาบ่ แสดงว่าลาวมาพักช่วง ลมเย็นๆ ฝนก็ตกดินแซดๆ พี่น้องเอ้ยเนาะ โอ้ น้ำทางหลังก็ไหลบึนบั่นบึนบั่นอยู่ โดย กราบสบายดีเด้อ สบายดีพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ มื้อนี้ก็ทางบ่าวบุญเผยก็อยู่ไฮ่อยู่นาเด้อพี่น้องเด้อมื้อนี้เนาะ เพราะว่าฝนตกแฮงเนาะ ฝนตกแฮงก็เลยเมือไปถ่ายคลิปนำทีมงานบ่ได้นะพี่น้องเอ้ยเนาะ ก็เลยหยุดก่อนมื้อนี้เนาะ อ๋อ ผู้ สบายดีป้าลุงก่อน สบายดีป้าลุง เออ เนาะ เอาพี่น้องเอ้ยเนาะ ก็ถือว่าบ่ได้ไปนำทีมงาน ฝนมื้อนี้น่ะตกแฮงกว่ามื้อแต่ก่อนพี่น้องเอ้ยเนาะ โอ้ น้ำจนออกแก่ง เดี๋ยวทางบ่าวเผยตอนแลงสิไปอัดคลิปลงให้เบิ่งพี่น้องเอ้ยเนาะ ทางทีมงานก็ไปพุ้นแหละ ขึ้นไปทางบ้านไอ้เบี้ยงพุ้นแหละพี่น้องเนาะ ไปหาสาวนางเนาะ สาวนางแม่ฮ้างลูกสองนั่นแหละพี่น้องเนาะ ก็ไป คือว่าทางยินทางบ่าวแสนเพิ่นว่าสิไปยับย้ายเนาะพี่น้องเนาะ ยับย้ายกระตูบลาวน่ะ เข้ามาอยู่ในดินของไอ้เวียงนี้เนาะ พากันเว้ากันหั้นนะพี่น้องเนาะ บ่อยากให้ลาวอยู่นำป่าช้าป่าหยังเนาะพี่น้องเนาะ แต่ว่าทางมื้อนี้ก็ถือว่าทางทีมงานเฮาขึ้นไปฮอดเป็นที่เรียบร้อยแล้วพี่น้องเนาะ ก็อีกอย่างก็มีเรื่องกับลาวแน่เนาะ ถามไถ่กันลองเบิ่ง เพราะว่าเฮาได้ลงคลิปไป แล้วก็มีญาติพี่น้องเขาโทรมาเนาะพี่น้องเนาะ บ่ฮู้ว่าสิเป็นเรื่องหยังเรื่องหยังก็เอาติดตามเบิ่งในคลิปทางบ่าวแสนเพิ่นเนาะพี่น้องเนาะ เบิ่งบ่าวเผยก็ติดตามเบิ่งคลิปอยู่นะ เดี๋ยวเด้อพี่น้องเด้อ นั่งจบ โทรศัพท์ไป หลาย แต่เก่ามันบ่หลายวะ มาฟังกันพี่น้องเนาะ มาทางญาติพี่น้องเพิ่นน่ะโทรมาเว้าเรื่องหยังเนาะ แบบใด กินน้ำกินไนกันแน่เนาะ เอาเรื่องกันเลยพี่น้อง มาเบิ่งนำกันเด้อพี่น้อง ครับ มื้อนี้ก็มีแนวมาเว้ามาว่าพี่น้องเนาะ มาถามไถ่ทางน้องนางพี่น้องเอ้ยเนาะ หลังจากที่เฮาลงคลิปไปมื้อนั้นเนาะ ลงคลิปไปมื้อนั้น พอดีมีทางญาติพี่น้องน้องนางพี่น้องเอ้ยเนาะ เพิ่นโทรมาหาบ่าวแสนพี่น้องเอ้ย โทรมาถามไถ่ทางเรื่องน้องนางนั่นแหละเนาะ เพราะว่าที่ผ่านมาเพิ่นก็คิดว่าลูกหลานอยู่ดีกินดีแล้ว หรือว่าสร้างครอบสร้างครัวแล้วก็อยู่กับครอบกับครัวที่นะ โอ้ ทางญาติพี่น้องเพิ่นน่ะติดต่อหาสาวนางบ่ได้ หรือว่าจั่งใดเนี่ยพี่น้องเนาะ ก็เลยเห็นในคลิปก็เลยโทรมาพัวพันกับทีมงาน ไทยว่าเป็นจั่งใดหั้นนะ ก็คือฮู้คือเห็นนั่นแหละพี่น้องเนาะ ก็คือทางน้องนางเพิ่นก็เพิ่นมาประเด็นหลักๆ ก็คือลูกผัวเนาะ ได้หนีว่าซั่นซะเนาะ ผิดกับลูกกับผัวว่าซั่นซะพี่น้อง ผิดกับลูกกับผัวแล้ววันนี้ก็เลยทางน้องเพิ่นก็ยังคิดบ่ออกซอกบ่เข้า แล้วก็เลยคิดมาส่วนเซาทางเอื้อยเวียงซะก่อนเนาะ ก็คือลาวเว้านั่นแหละพี่น้อง ลาวว่ามาพักชั่วคราวเนาะ มาถ่ายคลิปถ่ายหยัง แล้วก็ทางญาติพี่น้องเพิ่นเห็นแล้วก็เลยโทรมาถามไถ่นะ ก็เลยว่าอยากมาถามว่าทางน้องนางเป็นจั่งใด คือจั่งบ่เมือหาพี่หาน้องเสียนะ ว่ามาอยู่นำเอื้อยเวียง โดย พิ่นก็มีครอบครัวของเพิ่น ลูกเต้าของเพิ่นก็ แสดงว่าลาวน่ะก็บ่ได้ เฮาก็บ่อยากรบกวนเพิ่น ว่าญาติพี่น้องน่ะถิ่มเนาะ ไปหาสู่ของเฮาเบิ่ง เอื้อยน้องเพิ่นก็เบิ่งก็แยงเฮาอยู่ แต่ว่าบ่อยากรบกวนเพิ่น มันก็ลูกเต้าเพิ่นก็หลายคนแล้ว เฮาก็บ่อยากเป็นอันนั้นให้เพิ่นอีก บ่อยากเพิ่นมีว่าอันนี้นำเฮา ก็เลยว่าเลือกสิมาอยู่แบบนี้ ก็คือว่า แม่น บ่ได้ผิดบ่ได้ฮ้ายบ่ได้เถียงกัน เพิ่นก็บ่ได้ถิ่มบ่ได้ปะเฮา เฮาไปแล่นหาสู่เพิ่นได้ ต่างแต่ว่าเฮานี่เกรงอกเกรงใจเพิ่น โดย แบบนี้หั้นนะ แสดงว่า บ่แม่นว่า ทางสาวนางนี่เกรงใจญาติพี่น้องเนาะ คือเรื่องญาติ เพราะว่าลาวก็มีลูกสองคนพี่น้องเอ้ย ถิ่มเคยปะเนาะ แม่น ที่ผ่านมานี่เพิ่นเบิ่งแยงมาตลอดบ่ แม่น เพิ่นเบิ่งแยงเฮาอยู่ แต่ว่าเฮาก็เห็นเพิ่นเบิ่งแยงเฮาดุเด้ เฮาจั่งเกรงใจเพิ่นหลาย แม่น จั่งใด๋เฮาว่าเพิ่นแยงเฮาหลาย เพิ่นลูกเต้าเพิ่นเด้หั้นนะ เฮาก็คิดเองเฮาหั้นแหละ เพิ่นก็บ่ได้ว่าจั่งใดดอกเนาะ แต่ว่าเฮานี่คิดเกรงใจเอง แม่น เฮาคิดเกรงใจของเฮาเอง แม่น บ่แล้วก็ที่ผ่านมานี่แบบบ่ได้นั่นบ่ แบบว่าได้ติดต่อหากันอยู่บ่ หรือว่ายามเป็นเวียกเป็นงานจั่งติดต่อ แม่น เป็นเวียกเป็นงานเฮาจั่งติดต่อหาเพิ่น ถ้าว่าบ่มีเวียกมีงานแบบนี้ ส่ำใดส่ำหนึ่งเฮาก็บ่ได้สู่ติดต่อกับเพิ่น ส่วนหลายก็ แบบว่าเฮาก็บ่ได้เอาเรื่องส่วนตัวของเฮาไปให้เพิ่นฮู้หลายหั้นนะ แบบว่าเพิ่นก็มีครอบครัวของเพิ่น บ่อยากให้เพิ่นลำบากใจนำเฮา เนาะพี่น้องเนาะ ประเด็นคือทางทีมงานเฮาขึ้นไปมื้อนี้นะ พอได้ลงคลิปเนาะ ลงคลิปสาวนางนี่ลงไป แล้วก็มีญาติพี่น้องติดต่อมาพี่น้องเนาะ ติดต่อมาหาทางทีมงานหรือทางบ่าวแสนเนาะ ติดต่อมาว่า เฮาก็เลยสัมภาษณ์ทางสาวนางหั้นแหละว่า ลาวก็ถามเบิ่งลาวแหละพี่น้อง ความเป็นจริงว่ามีญาติพี่น้องบ่เนาะ ลาวก็ว่าบ่มีเนาะ ความหมายลาวบ่มีน่ะ คือบ่มีอยู่บ่อนเฮ็ดอยู่เฮ็ดงานนั่นแหละพี่น้องเนาะ ก็เลยหนีมา ผัวตีแหละหนีมา แล้วก็มาหาหมู่ก่อนเนาะ มาหาหมู่ก่อน แล้วบัดนี้น่ะ อ้ายน้องน่ะเข้าใจผิดว่าอันนี้เป็นหนีไปจั่งซี้จั่งซั้น เป็นหยังคือบ่กลับมาหาญาติพี่น้อง ทั้งๆ ว่าญาติพี่น้องนี่ก็บ่ได้ปะบ่ได้ถิ่มลาวเนาะ ลาวก็ มื้อนี้ลาวก็ ถ้าว่าลาวผิดพลาดไปก็ ลาวก็คือสิออกมาเล่าเนาะพี่น้องเนาะ มาออกคลิปเลยพี่น้องเนาะ ก็เลยบ่อยากให้เพิ่น ลาวก็บ่อยากให้แบบยุ่งยากกับครอบครัวญาติพี่น้องอะนะ ลาวก็มีลูกอะนะ ลาวบอกพี่น้องเนาะ แม่น พอเฮามีไม้มีมือแหน่ พอเฮาก็มีครอบมีครัวมาแหน่ เฮาก็หาด้วยตัวเฮาเองเนาะ แม่น เอาเข้าใจนำกันเด้อเนาะ แต่ว่า เข้าใจแล้วพี่น้องเนาะ เรื่องราวลาวบัด จั่งใดก็คือเห็นแม่ตู้บ่คือแม่ใหญ่เพิ่นว่า โอ้ย หลานนอนอยู่ซั่นอีหลีบ่ ซั่น คืนก็ฝนตกฝนตกนี่ก็เข้ามานอนนี่เหรอเอ้ย เนาะ เพิ่นอุกใจเด้เห็นหลานนอน ก็บ่ว่า บอก ก็อยากบอกเพิ่นว่าบ่ให้อุกใจปานใดหั้นนะ เคยนอนอยู่ตากแดดตากฝน แม่น เนาะ คือบ่าวต้าเว้าแหละ เข้ามานอนอยู่ซ่านมันก็หัวข้อคลิปเนาะ แม่น แต่ว่าเรื่องค่ำมาแล้วน่ะ เจ้าสิมานอนพี้ ไผสิฮ้ายเจ้า บ่เอ้ย แม่น บ่ได้อิหยังเจ้าเด้ เพราะว่าคือเอาที่ทราบพี่น้องเอ้ย ดินของเอื้อยเวียงนี่มันติดกับดินตัวนี้เลยเนาะเอ้ย ดินตัวนี้น่ะมันติดกับดอนประสาทเลยพี่น้อง ถ้าสิว่าแล้วก็ดินต่อจากเอื้อยเวียงไปนี่ มันติดตัวนี้เลย ก็คือว่าทางน้องนางเพิ่นไปอยู่หั้นเนาะ ไปอยู่หั้นก็คือว่าเพิ่นตกเพิ่นลงก็เข้ามาก็ได้ บ่เป็นหยัง อันนั้นทางเอื้อยเพิ่นก็บ่ได้ว่าจั่งใดที่ผ่านมาเนาะ แต่ทางน้องนางเพิ่นมีความเกรงใจเพิ่น แม่น ก็เลยแบบว่าบ่อยากรบกวนหลาย ก็คือว่าเอื้อยเวียงนี่ก็เฮาฝนตกฟ้าลงแฮงก็ค่ำกลางคืน เฮาก็ฮุบลูกฮุบเต้ามานอนนำเพิ่น เฮาก็บ่ได้ประมาทอย่าทานเพิ่น ถ้าว่ามันอากาศแดดเนาะ มันแบบว่าบ่มีผ้ามีลม เฮาก็พาลูกพาเต้านอนอยู่หั้น เฮาก็บ่อยากรบกวนเพิ่นหลาย เกรงใจเพิ่น ก็บ่แม่นว่าฝนตกแฮงส่ำใด เฮาก็สิหมุนอยู่หั้น มันก็บ่แม่น เฮาก็ฮุบมาขออาศัยเพิ่นอยู่ เพิ่นก็ว่า ย่านเพิ่นเบิ่งแล้ว โอ้ย ลูกหลาน เนาะพี่น้องเอ้ย ยากปานนั้นบ่ สินะ ถามไถ่ลาว วันนี้ที่เพิ่นก็เลยโทรมาถามนะ เฮาก็ก็เลยมาถามไถ่เพิ่มเติมอีกซี้นะ พี่น้องเอ้ย ถ้าว่าบ่มีหยัง ให้ทางญาติพี่น้องเพิ่นน่ะ หายความสงสัยเลยพี่น้องเนาะ ว่าทางสาวนางนี่นอนอยู่ข้างป่าช้าแท้บ่ เนาะ คือตกทุกข์ได้ยาก คือลำบากแท้ ทั้งลูกสองคนเนาะ อยู่เมือเซานำเพิ่น เพิ่นฝากพวกนำเพิ่น ว่าบ่มีคนเบิ่งคนเซา เมือก็อยู่เมือได้ แต่ว่าเฮาก็เกรงอกเกรงใจเพิ่น ก็คือเว้าผ่านมาหั่นแหละ โดย เฮาก็มีความเกรงใจเพิ่น เพราะว่า โอ้ มีครอบครัวแล้ว บ่สิไปวุ่นไปนำเพิ่นหลาย เพราะก็คันคือว่านี่ก็เฮาจั่งก็ให้น้องนางกับพี่น้องก็คุยกันเพิ่มเติมเนาะ แม่น สิเป็นไรก็ให้คุยกันเนาะ คุยกันเพิ่มเติมอีกว่าสิ จะเฮ็ดจั่งใดต่อนี่นะ ถ้าว่าทางน้องนางตัดสินใจก็ขึ้นอยู่กับทางน้องนางเพิ่นตัดสินใจเนาะ โดย คือที่ผ่านมาก็คือว่า ทางไอ้เวียงเราก็นั่งข้างคักแท้เนาะ ที่ผ่านมาบ่ได้โทรหากันติดต่อหากันบ่ มื้อนี้บ่ได้ไปนำทีมงานก็เลย แต่ว่ามีเวียกอะไรรอจะติดต่อหากัน ให้เบิ่งในคลิปทางบ่าวแซน ถ้าว่าเฮาบ่มีเวียกมีงานก็บ่ได้สู้ติดต่อหากันหั้นนะ น้อง FC ได้เบิ่งนำกันพี่น้อง แบบว่าเพิ่นก็มีเวียกของเพิ่น เฮาก็มีเวียกของเฮา ก็ ต่างคนต่างครอบครัวแล้วก็ แม่น บ่ค่อยโทรถามกันปานใดเนาะ แม่น มีแต่โดนๆ เขาว่ามีข่าวนั่นข่าวนี้ จั่งโทรถามไถ่เบิ่งว่าเป็นจั่งใดเท่านั้นแหละ โดย คือว่าคนเฮาเนาะ พอเห็นแต่เพิ่นก็ เดี๋ยวเบิ่งตอนเคลียร์ลาวนำกันพี่น้อง เฮาก็บ่ได้ถามหยังหลายเรื่อง ในงานแล้วก็ไปเนาะ ไม่ว่าทีแรกเราจะมาถามกันให้มันเข้าใจกันครับ บ่อยากให้มัน ลูกลาวบัดสองคนเนาะพี่น้องเนาะ ผู้ใหญ่เพิ่นช่วยเพิ่นเสียอกเสียใจนำ โดย ช่วยแล้ว เฮามาคุยกันนี่ก็คือเรื่องนี้พี่น้องเนาะ เรื่องทางไถ่ทางเรื่องที่พี่น้องเพิ่นโทรมาถาม เฮาก็เลยมาถามเพิ่นเพิ่มเติมอีกเนาะ แต่ว่าเพิ่นมีแต่เฮาก็ เล็กน้อยแล้วก็ คุยเนาะ หลับคาตักเลยเนาะ ได้บ่เป็นหยังพี่น้องเอ้ย เพราะว่าเฮาก็มีเบอร์โทร เบอร์โทรกันอะไร มีช่องทางติดต่อเฮาก็มีหยังเฮาก็คุยถามไถ่กันเพิ่มเติมเนาะ ให้ทางน้องนางเพิ่นคุยกันพี่น้องเอ้ย เฮาก็มาถามไถ่เพิ่มเติมส่ำนี้แหละ มื้อนี้ก็บ่ได้มีหยังยืดยาวพอสมควรหรอกเนาะ จักหน่อยสิวนไปวนมาได้จักหน่อย เบิดคำเว้าเลยเนาะ ฉะนั้นแหละพี่น้องเอ้ย เฮาถามก็ อยากให้มันชัดเจนเนาะ ว่าจั่งซั้น แต่ว่าเพิ่นมีน่ะ มื้อนี้น่ะเพิ่นมีข่าวดีสองชั้นอยู่เด้อพี่น้องเนาะ ถามนะ เฮาก็ แม่น บ่ได้มีหยังเจ้าที่ เพราะว่าคือเอาที่ทราบพี่น้องเอ้ย ดินของเวียงนี่มันติดกับดินตัวนี้เลย นั่นเนาะ อย่ารบกวนเพิ่น มันก็ลูกเต้าเพิ่น ทางน้องนางพี่น้องเอ้ยเนาะ หลังจากที่เอาลูกแกะเสื้อก่อนทุกคนได้ เห็นบ่ล่ะ กินข้าวยังมื้อนี้ลูก ฮะ พี่น้องเอ้ยเนาะ ทางบ่าวจิต บ่าวต้า บ่าวซาดี ตำปลาแล้วก็ เอ้ย วันนี้เนาะ โดย เด็กก็ปิ้งปลา บ่าวจิต บ่าวต้า มันยังบ่เห็น เด็กนะ จิต บ่าวต้า ของบ่าวเวียด บ่าวสลีมเลย เป็นบ่าวพ่อแล้วก็ หลายคน แจ่วแล้วก็กระปู มาเพิ่นก็คิดว่าลูกหลานบ่ได้ว่ามีหยังเนาะ บ่ได้เกลียดให้ฮ้ายกันกับพี่กับน้อง คือ เข้ากันนี่นะ ผู้ใหญ่เพิ่นช่วยเพิ่น พี่กับน้องเพิ่มเติมก็ได้ บ่เป็นหยังพี่น้องเอ้ย เพราะว่าเฮาก็มีเบอร์โทร เบอร์โทรกันอะไร มีช่องทางติดต่อ ที่เฮาคิดเนาะ แม่น เฮาก็สิบ่คิดว่า เออ เฮาก็บ่เกรงใจเพิ่นหั้นนะ เฮาหรือว่าทีมงานบ่ทุกคนก็อะไรที่เฮาบ่ฮู้ ที่เฮาเว้าไป ถ้าว่าลุงป้าน้าสาวว่า เออ ลูกหลานบ่มีบ่อนฝากเอามาให้ก็ให้ได้ เอาไปให้เพิ่นเบิ่งเพิ่นแยงให้ เอาคือตอนนี้น่ะทางน้องน่ะได้สมัครงานไว้แล้ว แม่น ได้แล้ว โทรหางานไว้แล้ว แม่น แต่ว่าเรื่องลูกเรื่องเต้านี่ไผสิเอานี่ก็มีแต่ว่าเฮาสิโทรเพิ่มเติมกับพี่กับน้องก่อน แม่น อ๋อ แต่ว่าน้องน่ะได้แล้วเวียกนะ แต่ว่ายังแต่ติดแต่ว่าสิ หาเวียกไว้แล้วว่าสิไป แม่น เวียก ได้แล้วเวียก ลูกสิเรื่องลูกนี่เดี๋ยวสิโทร ถ้าว่านั้นก็สิโทรปรึกษากับพี่กับน้องก่อน แม่น อ๋อ สิปรึกษากับพี่กับน้องว่าเพิ่นสิเอาลูกให้เฮาบ่ แสดงว่าลาวมาพักชั่วคราว พอหางานหาหยังได้แล้วก็สิไปเฮ็ดงานนั่นแหละพี่น้องเนาะ ก็นั่นแหละ จังว่าบ่บอกนี่แหละ จังว่านะ แม่นว่าลาวมาอยู่เลยแหละพี่น้องเนาะ คือมาขอพักชั่วคราวอะนะ แม่น น บ่ได้ว่าสิอยู่เลยแหละ แม่น ตั้งแต่แผน สามารถขึ้นออกได้ หา แม่น งานการ ตั้งแต่เริ่มต้นแล้วตอนนี้นะ เฮาก็เอาแบบนั้น เริ่มต้นแบบว่า แม่น มาขออยู่ชั่วคราว มาอยู่ชั่วคราวเนาะ ก็คือสะฮู้แหละพี่น้องเนาะ สรุปแล้วแล้วก็ที่ว่าบ่ได้ลืมบุญลืมคุณญาติพี่น้องเนาะ ที่ว่าเคยสดซอยเรามาหั้นนะพี่น้องเนาะ เคยสดซอยทั้งสาวนางมาเนาะ แต่ว่าเราผิดกับผัวเนาะ ผิดกับผัวแล้วก็เลยคิดบ่ออก ตื้นตันใจแล้วก็บ่ได้เมือหาญาติพี่น้อง ก็เลยมาหาหมู่ก่อนเนาะ มาหาหมู่ก่อนแหละ เพราะว่าให้เรื่องมันเย็นลงแล้วก็มาพักชั่วคราวเนาะ นำเอื้อยเวียงเนาะ ทางเอื้อยเวียงเราก็ให้พักเซาอยู่เฮือนอยู่ แต่ว่าเราตัดสินใจพาลูกไปอยู่ในกระตูบหั้นเนาะ แต่ว่ามื้อนี้ก็ทางทีมงานเฮาก็ได้ยินทางญาติพี่น้องเพิ่นเนาะ โทรมาถามแนวนี้แนวนั้นก็บ่คักบ่แน่เนาะ ก็เลยให้ลาวออกมาเว้าในคลิป คือเว้าแหละพี่น้องเนาะ ลาวก็ถ้าว่าผิดพลาดไปก็ลาวก็ออกมาขอโทษญาติพี่น้องลาวเนาะ ที่ว่าลาวก็บ่ได้ว่าญาติพี่น้องถิ่มเนาะ ลาวก็ยังโอ้ลมกันอยู่ว่าซั่นเนาะ แต่ว่าแม่ลาวนี่เสียแล้วเนาะ แม่ลาวเสียแล้ว ยังแต่พ่อ พ่อก็แบบอาศัยเพิ่นอยู่หั้นแหละ พ่อลาวกับพี่น้องเนาะ ลาวน่ะเป็นคนบ่มีอีหลีเนาะ สำหรับน้องนางนี่นะ มีแต่ว่าได้ยินกี้นี่ลาวน่ะสมัครเวียกสมัครงานได้แล้วว่าซั่นเนาะ ถือว่าลาวน่ะมาพักนำเอื้อยเวียงนี่ชั่วคราวเนาะ แต่บัดนี้แหละลาวสมัครงานได้แล้วเนาะ สมัครงานนี่ บ่ฮู้ว่าลาวสิไปเฮ็ดงานหยังพี่น้องเนาะ อยู่ไทยบ่ หรือว่าอยู่ไสบ่เนาะ และบัดนี้ปัญหาหลักๆของลาวนี่คือสาวนางนี่ ปัญหาลูกบัดนี้พี่น้องเนาะ ลาวสิเอาลูกไปอยู่นำไผเนาะ ปะไว้นำไผเนาะ ถ้าว่าญาติพี่น้องลาวบ่มาเอา หรือว่าถ้าว่ากลับไปทางผัวก็ เพราะว่าผิดกันกับผัวเนาะ ได้เลิกได้ลากันบ่ คือใดเนี่ยพี่น้อง เลิกลากันซื่อบ่ คือว่าฮ้ายนะ พบมาซื่อบ่เนาะ อันนี้เฮาก็ยังบ่ได้ถาม กินลูกซองก่อนเด้ กับสาวนางหลายๆพี่น้อง เพราะว่าลาวก็ยังแบบ ยังกินอันนี้ไง เศร้าๆอยู่นะ กับในการที่ว่าเลิกกับผัวนะ มีแต่ว่ามื้อนี้ทางทีมงานเฮาขึ้นไปก็ เอ้า ติดตามเบิ่งในคลิปทีมงาน แล้วก็ติดตามกำลังใจทางบ่าวเพิ่นเด้อพี่น้องเนาะ มีแต่ว่าถ้ารอลุ้นเบิ่งนำกันเนาะพี่น้องเนาะ ว่าลาวสิไปเฮ็ดงานอยู่ไสเนาะ หรือว่าลาวสิอยู่หั่นบ่เนาะ แต่ว่ามื้อนี้น่ะทางบ่าวแสนเพิ่นน่ะแจ้งข่าวดีลาวไปเนาะ สองชั้นเลยพี่น้องเนาะ บ่ฮู้ว่าข่าวดีหยังพี่น้องเอ้ย ติดตามเบิ่งนำกันพี่น้องเนาะ พลาดไปบ่าวเพิ่นบ่ได้ไปนำมื้อนี้เนาะ ก็เอาคลิปมาให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อพี่น้องเอ้ยเนาะ เอารอลุ้นเบิ่งเด้อพี่น้องเนาะ ว่าสาวนางเพิ่นนี่สิตัดสินใจไปเฮ็ดงานเนาะ แล้วก็สิปะลูกไว้นำไผเนาะ แล้วก็ทั้งญาติพี่น้อง ทั้งพ่อเพิ่นสิมารับเอาบ่ หรือว่าลาวสิเมือส่งเองลาวบ่ หรือว่าลาวนี่ได้รับการช่วยเหลือเข้ามาแล้วลาวสิอยู่แถวนั้นอยู่หั่นบ่ หรือว่าลาวสิไปเฮ็ดงานเนาะ อันนี้ก็ต้องติดตามนำกันเบิ่งอีกเทื่อเด้อพี่น้องเด้อเนาะ ว่าลาวนี่ไปเฮ็ดงานบ่ คือสิอยู่ต่อเนาะ เพราะว่ามันก็มีผู้ใหญ่หลายๆท่านเนาะ คิดสงสารลาวเนาะ แล้วก็ซื้อข้าวซื้อน้ำซื้อหั่นซื้อนี่มาให้ลาวเนาะ สงสารทั้งลาวสงสารทั้งลูกนั่นแหละพี่น้องเนาะ ลูกน้อยสองคน ปัญหาหลักคือตอนนี้สาวนางน่ะบ่ฮู้ว่าสิเอาลูกไปอยู่นำไผเนาะ นั่นแหละพี่น้องเอ้ย เอาติดตามมานำกันเนาะพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเพิ่นก็ยืดยาวมาพอสมควรแล้ว ก็สิได้ขอตัวจบคลิปไปเด้อพี่น้องเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย FC พี่น้องเบิดสู่ผู้สู่คนเนาะ ฝากแหน่เด้อพี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวเพิ่นนี่เด้อเนาะ เอา มื้อนี้คือสิบ่ได้เมือเนาะ มื้อหน้าอาจสิได้เมืออยู่ เพราะว่าฝนก็คือสิเซาตกแล้วแหละพี่น้องเอ้ย บัดนี้เนาะ แต่ว่ามื้อนี้ฝนตกเบิดมื้อเลยมื้อนี้พี่น้องเอ้ย ไปลูกละ สบายดีป้าลุงก่อนเนาะ โอ้ย สบายดีเนาะ พบพ้อกันคลิป ลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ลาพี่ลาน้องไปซะก่อนแล้วเนาะ สบายดี สบายดี